ఈ హెయిర్ ట్రాన్స్ప్లాంట్ చేయడానికి మనం టూల్స్ యూస్ చేస్తాం. దాంట్లో డిఫరెంట్ టూల్స్ ఉంటాయి. సఫైర్ హెయిర్ ట్రాన్స్ప్లాంట్, ఐజిఎం అలాగా. సో ఇవన్నీ సఫైర్ అంటే సఫైర్ ఇస్ ఎ జెమ్ స్టోన్. సో దట్ యు యాక్చువల్లీ యూజ్. You really use? Yeah, we use the gemstone. Exactly. మనం ఏంటంటే ఇప్పుడు ఈ టైటానియం పంచెస్, స్టెయిన్లెస్ స్టీల్ పంచెస్, ఇట్స్ లైక్ ఇలా యూజ్ చేస్తాం కదా. అలా కాకుండా మనం ఆ జెమ్ స్టోన్ అనేది పంచ్ చేయడానికి యూజ్ చేస్తాము. మెయిన్ దాని క్వాలిటీ ఏంటంటే ఇట్ విల్ బి లైక్ ఓన్లీ 0.4 mm డైమెన్షన్. Exclusive sapphire Exactly. transplantation, guys.